มาบัดนี้พี่น้องจ๋า ช่วงบรรยากาศทุ่มหนึ่ง ซ้ำลูกค้าบ่ทันได้เข้า ซ้ำมะปรางสิพาไปย่างเลาะเบิ่งบรรยากาศอยู่ร้านพี่น้องจ๋า ว่าบรรยากาศประมาณใด ดีส่ำใด เป็นตามาดินเนอร์ร้านครัวมะปรางบ่ อุ้ยพี่น้องจ๋า ต้นไม้ซ้ำมะปรางก็เอามาลงหลายๆ จ้า ดอกหมอกดอกไม้ดอกกล้วยไม้อิหยังก็ชอบซื้อมา ชอบว่าข้อยมักละพี่น้องจ๋า ข้อยว่ากำไรข้อยก็สิไปอยู่นำดอกไม้หมดซะเด้อบุ ก็ฟังว่ามักเนาะพี่น้องจ๋า บรรยากาศช่วงทุ่มหนึ่งก็สิประมาณนี้ล่ะ ซ้ำว่างซั่นเด้ ก็เลยพาพี่น้องพาเอฟซีมาย่างเลาะเบิ่งเอาบรรยากาศซั่นเด้ ถ่ายตั้งแต่ร้านตอนเฮ็ดกับข้าวแล้วบ่ถ่ายตอนมีลูกค้าจักเทื่อ เอาจั่งซี้พี่น้องจ๋า ลูกค้าเพิ่นก็ต้องการความเป็นส่วนโตแม่นบ่ เฮาก็เป็นสีมีมันหยาบๆ นิดนึง โอ้ บ่แม่นพี่น้องจ๋า สีมีมารยาทนิดนึง เฮาก็เลยบ่กล้าถ่ายลูกค้าลงซั่นเด้ ซ้ำมะปรางสิบ่เอารูปลูกค้าลงจักเทื่อ แต่ว่าหาลางเทื่อขออนุญาตก็แอบมีอยู่ดอกว่า นั่นล่ะ ซ้ำมะปรางก็เลยพามาชมบรรยากาศ เอาเป็นว่าซ้ำมะปรางก็สิถ่ายบรรยากาศโดยรอบนี่ล่ะ อันนี้ก็เป็นสวนทางหลัง ว่างั้นก็สิเป็นช่วงทางหน้า เว้าไปเว้ามาถามหาลูกค้า ลูกค้าเข้าอีหลีปะ ซ้ำมะปรางก็สิพา ช่วงสาวมะปรางเข้าครัวซั่นตั่ว เฮ็ดหยังสู่ลูกค้ากินแต่สาวมะปรางจ๋า โอ้ย ก็สิลาบงัวขั่วซี้นซั่นตั่วพี่น้องจ๋า ร้านอาหารสาวมะปรางก็เป็นร้านอาหารก็สิมีหลายอย่างอยู่ มีเมนูเป็นร้อยพุ้นล่ะ ให้เขาเว้าสู่ฟังเขาก็เว้าบ่หมดดอกจ้า แต่ถามว่ามีลาบบ่ มี มีจ้า แต่ว่าก็บ่ถึงกับร้านลาบจ๋าเด้อ แต่ว่าลูกค้าสั่งลาบมา ลาบก็มีนะเจ้าค่ะ แต่ก็สิบ่เชิงว่าเป็นลาบอีหลีเลยนะ ร้านลาบจั่งซี้นะพี่น้องจ๋า เป็นลาบแบบสไตล์ร้านอาหารก็แล้วกันเนาะ โอ๊ย จะว่าอธิบายจั่งใดบุ จะมันเข้าใจยาก โอ๊ย เอฟซีเพิ่นฟังเจ้าเข้าใจอยู่ดอกสาวมะปรางจ๋า เอา จะใส่หยังแน่ล่ะสาวมะปราง โอ๊ย ลาบมันก็ขาดบ่ได้เนาะ ข้าวคั่วหอมๆ หอมๆ เลยนะพี่น้องจ๋า ใส่ข้าวคั่วไปจัก 1 ช้อนชาครึ่ง แล้วก็พริกป่น 1 ช้อนชาซั่นตั่ว คันลูกค้าว่าเผ็ดๆ สาวมะปรางก็ใส่เติมให้อยู่เด้อ มักรสไหนก็รีเควสต์เข้ามาในครัวได้นะเจ้าค่ะ สาวมะปรางก็สิใส่น้ำบักนาวจักสามเปียงซั่นเด้พี่น้องจ๋า หน่วยหนึ่งปาดสาม แล้วก็บีบก็จะแม่นพอดีเลยจ้า แป้งนัวก็สิใส่ลงไปจักครึ่งช้อนชาซั่นตั่ว ส่วนเนื้อหมูสาวมะปรางก็เหยาจนสุกแล้ว ใส่น้ำนิดหน่อย แล้วก็ใส่เครื่องใน ส่วนเครื่องในสาวมะปรางก็มีแต่ไส้ตันนั่นล่ะ ก็สิใส่กับหนังหมูนิดหน่อยเจ้าค่ะ สาวมะปรางก็สิคนคุเรคุเร แล้วก็ชิมเบิ่งนะเจ้าค่ะ หน้าตาก็สิประมาณนี้ล่ะพี่น้องจ๋า ชิมเบิ่งเรียบร้อยอร่อยก็เอาไปเสิร์ฟตั่วเจ้าค่ะ ช่วงทุ่มหนึ่งก็สิบ่ค่อยมีลูกค้า ลูกค้าร้านครัวมะปรางเข้าทุ่มกว่าพุ้นเด้อพี่น้องจ๋า ทุ่มกว่าไปหา 2 ทุ่ม ก็พอดีจังหวะดินเนอร์ฟังเพลงเนาะ ช่วงนี้ก็จั่งสิยุ่งกันจ้า เอา เมนูต่อไปอะไรล่ะสาวมะปรางจ๋า โอ้ย ปีกไก่ทอดพี่น้องจ๋า เอ้า หลายคนก็สิมาม่าด่ามา เป็นหยังจั่งเอามือไปจับพี่น้องจ๋า เชฟทางใดเขาบ่ใส่มือจ้า บ่ใส่มือสิเอาอิหยังจับเนาะ เอา ถุงมือเป็นหยังบ่ใส่ ก็ใส่อยู่เป็นบางโอกาสบางเวลาพี่น้องจ๋า แต่เฮาบ่ได้สัมผัสอาหารอิหยังมากมาย บ่ก็จำเป็นก็บ่ต้องใส่นะพี่น้องจ๋า มันอบกระดอเนาะถุงมือนะฮะ ลางเทื่อถุงมือสาวมะปรางถอดออกมาจนเหี่ยวกระตอด แม่นอิหยังนี่ล่ะสาวมะปราง ไข่เจียวเจ้าค่ะ ไข่เจียวฟูๆ กรอบๆ ลูกค้ารีเควสต์มาซั่นเด้อ ลูกสาวก็เป็นไห้เนาะ ซื้อหม้อกระทะมาให้ใหม่ก็บ่ใส่จักเทื่อ เอฟซีผู้จัดการออนไลน์ครัวมะปรางก็เลยสิมาด่ามาว่าซั่นเด้ หม้อกระทะก็จะแม่นเก่าก็บ่เปลี่ยน หม้อกระทะก็หยัง บ่แม่นพี่น้องจ๋า ลูกสาวว่ามันใส่ดีก็เลยใส่อันนี้ซั่นเด้